is there에 있는 빨간색 글자 걸은 품사중 명사를 나타내고 해석하면 그 소녀는 거기에 있답니다. Her is beautiful은 형사이고 the her is beautiful을 해석해보면 그 소녀는 한 소녀는 예쁩니다. 네, 제가 뽑은 문장은 The girl plays the piano on Sundays고요. 여기서 on은 전치사입니다. 이 문장을 해석해보면 그 소녀는 일요일에 피아노를 연주하였습니다입니다. 대명사로 명사를 대신하는 말입니다. 이 문장은 I know the girl, 나는 소녀를 안다. 그쵸? 여기서 빨간색으로 표시된 and는 접속사입니다. 그리고 the girl and her sister play the piano. 이 문장을 해석해보면 소녀와 그녀의 동생은 피아노를 연주하고 있습니다. Girls play the piano well에서 well은 부사입니다. 그리고 well은 잘했다입니다. 정말요? 부사가 잘 해석 그 문장 전체를 해석해 주세요. 어떤 여자애가 그 피아노를 잘 쳤다입니다. 빨간색으로 돼 있는 O는 감탄사입니다. 왜냐하면 사람의 감정을 나타내기 때문이다. 해석은 O 그들은 원더풀 무슨 뜻인가요? 도와주세요. 원더풀하다. 자기 친구를 해줄 수 있어요. 완벽하다. 완벽하다. 풀백이에요? 훌륭하다. 그치.